సో ఇక ఈ సిస్టమ్ చూస్తేనే మీకు అర్థమైపోయింది కదా, కొంచెం ఓల్డ్ మోడల్ సిస్టమ్. కోర్స్ ఓల్డ్ మోడల్ అంటే 2008లో ఈ బోర్డు రిలీజ్ అయింది. సో నేను అప్పుడు కొన్నాను ఇది 2008-2009 టైంలో DG41RQ అనే మదర్ బోర్డ్ తీసుకున్నాను. సో ఈ బోర్డు వచ్చి కోర్ 2 జియో అండ్ పెంటియం ప్రాసెసర్స్ అండ్ సెల్రామ్ క్వాడ్ కోర్ 2 క్వాడ్. సో ఈ ప్రాసెసర్లకు మాత్రమే ఈ బోర్డ్ సపోర్ట్ చేస్తుంది. కోర్స్ ఇది కోర్ 2 జియో ప్రాసెసర్ అండ్ ఇది వచ్చి SMPS 450 వాట్స్. దీనికి ఇది సరిపోతుంది కాబట్టి దీంతో అడ్జస్ట్ అయిపోయాను. అండ్ నేను రెగ్యులర్గా హార్డ్ డిస్క్లు నేను మారుస్తూ ఉన్నాను. ఫైనల్గా ఈ హార్డ్ డిస్క్ని సెట్ చేయడం జరిగింది. ఇది వచ్చి పీసీ హార్డ్ డిస్క్ కాదు ఇది. సో ఇది వచ్చి పీసీ హార్డ్ డిస్క్ కాదు, ఇది వచ్చి ల్యాప్టాప్ బేస్డ్ హార్డ్ డిస్క్. అండ్ ఇది వచ్చి DVD డ్రైవ్. సో ఎవ్రీథింగ్ ఉంటుంది, మొత్తం SATA కనెక్షన్స్. ఒక ID ఛానల్ కూడా అలాగే ఉంచేయడం జరిగింది. ఈ ID ఛానల్ ఏదైనా సమ్ ID బేస్డ్ డివైస్ ఏమైనా వచ్చినప్పుడు, అంటే హార్డ్ డిస్క్ కానీ DVD డ్రైవ్ కానీ ID బేస్డ్గా వచ్చినప్పుడు ఈ బస్ కనెక్షన్తో నేను ఇవ్వడం జరుగుతుంది. సో ప్రస్తుతానికి ఇది ఎంటీ. ఓకే, దీంతో ఏం చేయగలము అంటే ఈ ఓల్డ్ ప్రాసెసర్ పట్టుకొని మనము వీడియో ఎడిటింగ్స్ చేయవచ్చా అంటే కోర్స్ నేను చెప్తున్నాను. దీంట్లో నేను Pinnacle 9 అండ్ Pinnacle 14 ఎడిటింగ్స్ కూడా చేస్తున్నాను. ప్రస్తుతం దీంట్లో Windows 10 Pro ఎడిషన్ ఆపరేటింగ్ సిస్టమ్ రన్ చేస్తున్నాను. అండ్ సైడ్ లోడ్గా నేను Ubuntu కూడా యూజ్ చేయడం జరుగుతుంది. చాలా స్పీడ్గా ఉంటుంది. కోర్స్ ఇది DDR2 బేస్డ్ ర్యామ్ అనమాట. దీంట్లో 4GB ర్యామ్ మాత్రమే ఉంచడం జరిగింది. 2GB స్లాట్స్ ఒక 2 ఉంచాము. అండ్ ఇది ఒకసారి నాకు ఈ VGA ప్రాబ్లం రావడం జరిగింది. సో ఇక్కడ VGA కనిపిస్తుంది కదా బ్లూ కలర్లో, ఇది ప్రాబ్లం రావడం జరిగింది. సో అందుకని నేను ఒక మినిమల్ వీడియో కార్డ్ తీసుకొని వచ్చి వేయడం జరిగింది. దీనికి తొందరలో గ్రాఫిక్ కార్డ్ ఒకటి అటాచ్ చేస్తున్నాను, ఫుల్ HD రెజల్యూషన్ సపోర్ట్ అయ్యే విధంగా అనమాట. సో ఫైనల్గా ఇది నా CPU. సో తర్వాత నేను కొంచెం ఎక్విప్మెంట్ అన్నీ కూడా చూపిస్తాను, నా సెటప్ ఎలా ఉంటుందనేది చూపిస్తాను. ప్రస్తుతానికి మీకు నా కంప్యూటర్ పరిచయం మాత్రమే చేస్తున్నాను. సో తెలియని వాళ్ళకి ఒక చిన్న ఐడియా నేను చెప్పదలుచుకున్నాను. ఇది వచ్చి SMPS, ఇది వచ్చి DVD డ్రైవ్, ఇది వచ్చి హార్డ్ డిస్క్లో మీకు మోడల్స్ చాలా ఉంటాయి. సో ఇది వచ్చి ల్యాప్టాప్ హార్డ్ డిస్క్ అనమాట. సో ల్యాప్టాప్ హార్డ్ డిస్క్ నేను ప్రస్తుతం పీసీకి యూజ్ చేయడం జరుగుతుంది. పీసీలో ఉన్న ఒక అడ్వాంటేజ్ ఏంటంటే మనము పాటుగా పీకి మరీ మనం ప్రయోగాలు చేయడానికి కన్వీనియంట్గా ఉంటుంది. అందుకని నేను ఎక్కువగా డెస్క్టాప్ పీసీని ఇష్టపడతాను ల్యాప్టాప్తో పోలిస్తే. సో ల్యాప్టాప్లో మనం ఓఎస్ రెగ్యులర్గా మార్చడానికి కుదరదు అండ్ ప్రయోగాలు చేయడం కూడా అంత ఈజీగా ఉండదు. అదే మనకు పీసీలో అయితే ఏ చిన్న ప్రాబ్లం వచ్చినా కానీ మనమే సెట్ చేసుకోవచ్చు అండ్ రకరకాల ఓఎస్ల మీద ప్రయోగాలు చేయడం కూడా మనకు ఈజీగా ఉంటుంది. పెద్ద మనకు కోర్స్ దీంట్లో మనము NFS మోస్ట్ వాంటెడ్ అండ్ ప్రిన్స్ ఆఫ్ పర్షియా లాంటి గేమ్స్ కూడా దీంట్లో నేను ఆడడం జరిగింది. సో అంటే ఇది చిన్న ప్రాసెసర్ అని మనకు అనిపిస్తుంది. నిజం చెప్పాలంటే అది ఆ ప్రాసెసర్ 800 రూపాయలు మాత్రమే ప్రస్తుతం ఇప్పుడుండే మార్కెట్ పరంగా. సో అటువంటి ప్రాసెసర్లోనే నేను ప్రిన్స్ ఆఫ్ పర్షియా లాంటి గేమ్స్ యూజ్ చేస్తాను. ఒకవేళ నాకు వర్చువల్ ర్యామ్ కావాలని అనిపిస్తే నేను రెడీ బూస్ట్ డివైస్ యూజ్ చేయడం జరుగుతుంది ఇక్కడ. ఓకే, ప్రస్తుతానికి ఇది నా కంప్యూటర్ అనమాట. ఈ కంప్యూటర్ బ్యాక్ సైడ్ అండ్ ఇది వచ్చి SMPS సైడ్ అండ్ ఇది వచ్చి PS2 కనెక్షన్స్ అనమాట. ఇది వచ్చి మౌస్ కనెక్షన్, ఇది వచ్చి కీబోర్డ్ PS2 కనెక్షన్స్కి మాత్రమే ఇది. సో ఇక ఇది VGA కనెక్షన్. ప్రస్తుతం ఇది పనిచేయడం లేదు. ఇది పనిచేయలేదని చెప్పి ఇక్కడ VGA కార్డ్ అడిషనల్గా ఒకటి 100 రూపీస్ 200 రూపీస్ దాన్ని తీసుకొని వచ్చి వేయడం జరిగింది. సో ఇప్పుడు దీన్ని తీసేసి దీని ప్లేస్లో నేను ఒక గ్రాఫిక్ కార్డ్ వేయడం జరుగుతుంది. సో గ్రాఫిక్ కార్డ్ ఎందుకంటే ప్రస్తుతం దీంట్లో Windows 10 Pro రన్ అవుతుంది. నేను వీడియో ఎడిటింగ్కి నేను ఈ కోర్ 2 జియో సిస్టమ్ మాత్రమే యూజ్ చేస్తున్నాను. సో ఇది నాకు సరిపోతుంది వీడియో ఎడిటింగ్ పర్పస్కి. నేనేం పెద్ద గేమర్ని కాదు అండ్ ఎవ్రీథింగ్ నాకు పర్ఫెక్ట్గా వర్క్ అవుతుంది ఇక్కడ. సో అలాంటప్పుడు నేను కొత్త వాటి గురించి ఆలోచించాల్సిన అవసరం లేదు. ఎప్పుడూ కూడా కొత్తది కొనే బదులు మన అవసరం ఎంత, సో దానికి మన సిస్టంలో ఏమైనా అరేంజ్మెంట్స్ చేయాలా లేదా, ఇది ఒక్కటే మైండ్లో పెట్టుకోవాలి.
సో అలాంటప్పుడు మనం చాలా ప్రయోగాలు చేయడానికి కన్వీనియంట్గా ఉంటుంది. అండ్ అవసరమైతే మనం పార్ట్స్ మార్చుకుంటాం. ఫర్ ఎగ్జాంపుల్ మన ప్రాసెసర్ వచ్చి వీడియో ఎడిటింగ్కి కానీ గేమ్స్కి కానీ, నేను ఒకవేళ ఏదైనా గేమ్ ఆడుతూ దానికి సపోర్ట్ కాలేదంటే దెన్ ఐ కెన్ చేంజ్. ఇప్పుడు లేటెస్ట్గా 11 జనరేషన్ ప్రాసెస్ వస్తున్నాయి, దాని కంపాటబుల్ బోర్డ్స్ కానీ అండ్ ర్యామ్ ఆ 3 తీసేసుకుంటే మొత్తం ఎంటైర్ సెటప్ సరిపోతుంది. కాకపోతే ఎస్ఎంపిఎస్ కూడా మారవలసి వస్తుంది. సో ఎక్సెప్ట్ దట్ మనం పెద్దగా కాస్ట్ పెట్టాల్సిన అవసరం లేదు. ఓవరాల్గా దానికి వచ్చి 40 నుంచి 45,000 దాకా అవుతుంది అసెంబుల్గా ఈ 3 పార్ట్స్ వరకు తెప్పించుకుంటే. సో ప్రస్తుతానికి అంత అవసరం లేదు కాబట్టి నా వీడియో ఎడిటింగ్ పర్పస్కి ఇది సరిపోతుందని చెప్పి దీన్ని ఉంచడం జరిగింది. ఇక దీంట్లో ఫ్యాన్స్ సంగతికి వస్తే ఇదొక ఫ్యాన్, 2 ఫ్యాన్లు, ఎస్ఎంపిఎస్కి 3 ఫ్యాన్లు, ఇక్కడ ఒక ఫ్యాన్, 4 ఫ్యాన్లు. ఆఖరికి ల్యాప్టాప్లో అంటే పాత ల్యాప్టాప్స్లో ఉండే ఫ్యాన్ ఉంటుంది కదా, ఇది ఎక్కువ ఫోర్స్ ఉంటుందన్నమాట. సో అందుకని దీన్ని ఇక్కడ అరేంజ్ చేయడం జరిగింది. సో ఇక్కడ ఎక్కువ మోతాదులో హీట్ అనేది బయటకు వచ్చేయడం జరుగుతుంది. టోటల్గా ఇక్కడ 6 ఫ్యాన్స్ సపోర్ట్ ఇవ్వడం జరిగింది. సో టోటల్గా ఇక్కడ 1 2 3 4 5 ఫ్యాన్స్ సపోర్టు మీకు బయట కనిపించేది. కాకపోతే ప్రాసెసర్ మీద కూడా ఒక ఫ్యాన్ ఉంటుంది. టోటల్ 6 ఫ్యాన్స్ దీంట్లో రన్ అవుతాయి. అందువల్ల ఇది పెద్ద హీట్ కూడా ఎప్పుడు కాదు. సో ఇదనమాట నా కంప్యూటర్. ఇక దీని ఫ్రంట్ సైడ్ వచ్చి మీకు ఇలా ఉంటుంది. ఇది జీబ్రానిక్స్ మోడల్ క్యాబినెట్ అండ్ ఇది వచ్చి ఎల్జీ డివిడి డ్రైవ్. సో ఇక మీకు గమనించే ఉంటారు చాలా ఓల్డ్ యూఎస్బి పోర్ట్స్, ఇవి కూడా మార్చొచ్చు నేను తొందరలో. నేను అది కూడా మీకు చూపిస్తాను. ఇక ఇది పవర్ బటన్, ఇది వచ్చి రీస్టార్ట్ బటన్. సో ఇదనమాట నా CPU. ప్రస్తుతం దీన్ని క్లీన్ చేయడానికి బయట తీసాను, అందుకని మీకు ఓవరాల్గా కంప్యూటర్ ఎలా ఉంటుందనేది పరిచయం చేస్తున్నాను. అఫ్కోర్స్ తెలియని వాళ్ళకి, తెలిసిన వాళ్ళకి ఇదంతా నార్మల్ విషయంగానే ఉంటుంది. సో ఇక మీదట కంప్యూటర్ సంబంధించి చాలా వీడియోస్ మన ఛానల్లో రాబోతున్నాయి. స్టే ట్యూన్. ఓకే, థ్యాంక్ యూ వెరీ మచ్.